Okay, let us check the exceptions. Okay, if the statement has let, we write the question tag with the shall. That means if the sentence is in negative, we write positive shall. If the sentence is in positive, we write the negative. That means shan't. Okay, if the sentence is in positive, am, we write aren't. But if the statement is in negative, like am it, we write the positive question tag with the am. Okay, likewise, nobody, nothing, no one. Nobody, nothing, no one means it's zero in a negative form. So we write the question tag in positive form. So for nobody, somebody, everybody, that means for persons we use that everybody, nobody like this. So we write the pronoun they. And nothing, everything means we use that words for things. That's why we write the pronoun it. Okay. So nobody means negative. We write the question tag positive. But the pronoun they. Okay. Everybody is positive. We write the question tag in negative. And the pronoun is they. Okay. So nothing, everything means it's according to things. We write the pronoun it. Okay. And if the sentence has the subject this and that, we write the pronoun it. And if the sentence has these and those as a subjects, we write the pronoun they. And if the sentence has there, we as usually write there as its pronoun. Okay, let us see the examples. First, few people were lazy. Few people were lazy. Few means it's a negative form. So, we have to write the positive question tag. So, what is the auxiliary verb? So, we write were. The sentence is in negative, that's why we write the positive. Few people means it is in the plural form. That's why we write the pronoun they. Okay, few people, koddi mandi annapudu em avutundante aa koddi mandini less cheyadam kabatti adi negative lone undi, already negative lo undi kabatti mana question tag positive lo rasam. And next, the dog seldom barks. Kukka moragadame manesindi. So ikkada enti, akkada animal anamata kabatti pronoun vachindi. So, box is the main verb. So, verb ki S vachindante third person singular like simple present tense lo undi. That is why we write does and the statement is in positive. So, we write the negative form and it as a pronoun. Okay. Next, this is your pen. This is your pen. Ikkada your undi kada idi nee pen annapudu your anedi subject anukuntunnara? No, no. This is the subject. This is your pen. Idi nee pen. So this and that vachinappudu manaku pronoun em vastundandi it. So is an auxiliary undi, is atle pettesamo. Sentence positive lo undi kabatti manam statement negative, question tag negative lo pettesamo. And it anedi pronoun. This and that vachinappudu pronoun it vastundandi. And next there. There vachinappudu chudandi is not anedi undi ante sentence negative lo undi. So we write the sentence in positive is. And there anedi as it is ga ilagane vastundi. Is there? There is not a car. Is there? Ilaga question tag vastundi. And next, oka two sentences chudandi. Don't be confused. Chudandi. She apostrophe s vachindi. Apostrophe s vachinappudu manike enti she is, she was, she has anukovachu. Kani sentence ni context wise ga chusukunte chudandi. She dash a new car. అన్నప్పుడు న్యూ కార్ ఒక కారు కొత్త కారు ఉంది అంటే పొసెషన్ కదండి అది ఓనర్షిప్ని తెలియజేస్తుంది కాబట్టి షీ హ్యాజ్ ఏ కార్ ఇక్కడ ఎస్ని మనం ఏంగా అర్థం చేసుకోవచ్చు హ్యాస్ ఓకే సో ఇక్కడ హ్యాజ్ అనేది మనకు యాక్సిలరీగా కనిపిస్తుంది బట్ షీ హ్యాజ్ ఏ కార్ ఇక్కడ హ్యాజ్ అనేది మెయిన్ వర్బ్ అన్నమాట సో మెయిన్ వర్బ్స్గా మనకు ఆక్సిలరీస్ ఉన్నప్పుడు మనకు డూ డస్ డిడ్లలో చూసుకోవాలి సో హ్యాజ్ వచ్చినప్పుడు ఇక్కడ డస్ సెంటెన్స్ పాజిటివ్లో ఉంది కాబట్టి క్వశ్చన్ టైప్ నెగిటివ్లో నాట్ పెట్టాము షీని ప్రణామంలో షీ పెట్టేశాం ఫిమేల్ కాబట్టి ఓకే సో చూడండి హ్యాస్ మెయిన్ వర్బ్గా ఉన్నప్పుడు డస్ వస్తుంది అది గుర్తుపెట్టుకోండి అండ్ నెక్స్ట్ సెంటెన్స్ షీ హ్యాస్ కంప్లీటెడ్ అ వర్క్ షీ హ్యాస్ కంప్లీటెడ్ కుకింగ్ అలా అనుకోండి ఇక్కడ ఏంటి హ్యాస్ అనేది ఆక్సిలరీగా ఉంది కంప్లీటెడ్ అనేది మెయిన్ వర్బ్గా ఉంది సో ఇక్కడ హ్యాస్ ఏ మెయిన్ వర్బ్ ఇక్కడ హ్యాస్ అనేది ఆక్సిలరీ వర్బ్ టూ వర్బ్స్ ఉన్నాయి సో ఇక్కడ ఆక్సిలరీగా ఉంది కాబట్టి యాజ్ అట్లాగనే యాజ్ ఇట్ ఈస్గా ఆక్సిలరీ తీసేసాం సెంటెన్స్ పాజిటివ్లో ఉంది కాబట్టి నెగిటివ్ని పెట్టేసాం ఫిమేల్కి షీ అనేటటువంటి ప్రొనౌన్ యూజ్ చేస్తాం గమనిస్తున్నారండి యాజ్ అనేది మెయిన్ వర్బ్గా ఉంటే డజ్ వస్తుంది ఆక్సిలరీగా ఉంటే హ్యాస్ అనేది ఇక్కడ వస్తుంది
ओके ना अंडे इंगे कॉमन पॉजिटिव लो अंटे नेगेटिव चेयाले नेगेटिव लो अंटे पॉजिटिव चेयाले एंड नेक्स्ट सेंटेंस नोबडी इज अलाइव नोबडी इज अलाइव नोबडी अन्नप्पुडु इट कम्स फॉर पर्सन पर्सन को वस्तुंदन्नमाट नोबडी मरी नथिंग अन्नप्पुडु इट कम्स फॉर थिंग्स ओके अक्कड प्रोनाउन इट वस्तुंदी पर्सन अन्नप्पुडु प्रोनाउन दे वस्तुंदी सो नोबडी इज अलाइव सो इक्कड नोबडी अनेटप्पुडु सेंटेंस नेगेटिव लो उंदी अनि अर्थम కాబట్టి ప్లూరల్ ఫామ్ లో ఉంది కాబట్టి మనకు ప్లూరల్ హెల్పింగ్ వర్బ్ ని ఆక్సిలరీ ఈస్ కాకుండా ఆర్ ని తీసుకున్నాము సెంటెన్స్ నెగటివ్ లో ఉంది కాబట్టి పాజిటివ్ లో మనం నాట్ పెట్టలేదు అండ్ ప్రొనౌన్ దే పెట్టేసాం ఆర్ దే నోబడీ ఇస్ అలైవ్ ఎవరు బతికిలేరు ఆర్ దే బతికేరా అనేసి ఇక్కడ క్వశ్చన్ టైం నెక్స్ట్ ఎవ్రీథింగ్ ఇస్ పర్ఫెక్ట్ సో ఎవ్రీథింగ్ అన్నప్పుడు ఇక్కడ ఏంటి ప్లూరల్ ఫామ్ అన్నమాట ఎవ్రీథింగ్ అనేది ప్లూరల్ ఫామ్ అండ్ థింగ్ అన్నప్పుడు మాత్రం ఏమొస్తుంది చూడండి థింగ్స్ కొస్తుంది సో ఇక్కడ ఏం చేస్తున్నామంటే ఈస్ కి బదులుగా హెల్పింగ్ వర్బ్ ఆర్ పెడుతున్నాం సెంటెన్స్ ఇస్ ఇన్ పాజిటివ్ దట్స్ వై వి రైట్ ఇట్ యాజ్ ఎ నెగటివ్ అండ్ థింగ్ కాబట్టి మనకి ఇక్కడ ఇట్ పెట్టేసి క్వశ్చన్ టైప్ పెడుతున్నాం చూడండి ఇక్కడ నోబడీ బడీ అని వచ్చిందంటే పర్సన్ కాబట్టి దే వచ్చింది థింగ్ అన్నప్పుడు థింగ్ కాబట్టి ఇట్ వచ్చింది ఇక్కడ ఈజ్ ఈజ్ ఉన్నప్పటికీ ఇక్కడ మనం ప్లూరల్స్ లోనే తీసుకుంటున్నాం కాబట్టి హెల్పింగ్ వర్బ్ ని మనం ఆర్ అనేది ఇక్కడ మెన్షన్ చేస్తున్నాం ఓకేనా అండి నెక్స్ట్ లెట్స్ నాట్ స్టే హియర్ ఇక్కడ చూడండి ఎక్కడైనా సరే వేర్ ఎవర్ యు గెట్ లెట్ షెల్ అనేటటువంటి ఆక్సిలరీ మనం ఇక్కడ యూజ్ చేస్తాం మరి ఇక్కడ సెంటెన్స్ లెట్స్ నాట్ నెగటివ్ లో ఉంది కాబట్టి మనం షెల్ పెడుతున్నాం లెట్స్ నాట్ హియర్ అంటే పద సినిమాకి వెళ్దాం లెట్స్ గో ఫర్ ఏ మూవీ లెట్స్ డు నాట్ స్టే హియర్ ఇక్కడ ఉండొద్దు అంటే ఏమని కలిసి అన్నమాట అందరినీ కలిసి అంటే ప్లూరల్లో వచ్చేస్తుంది మనము అనేసి మనందరం కలిసి అనేసి కాబట్టి ప్రొనౌన్ అనేది ఎప్పుడు కూడా వి అనేది వస్తుంది అన్నమాట చూడండి లెట్స్ నాట్ స్టే హియర్ అన్నప్పుడు నెగిటివ్లో ఉంది కాబట్టి షెల్ పెట్టాము అదే పాజిటివ్లో అంటే ఏమొస్తుంది షాంట్ వస్తుంది షెల్ నాట్ అని అర్థం ఓకే సో వచ్చింది నెక్స్ట్ ప్రొనౌన్ వి వచ్చేసి క్వశ్చన్ మార్క్ అండ్ నెక్స్ట్ యూ అండ్ ఐ ఆఫన్ మీట్ హెయిర్ యూ అండ్ ఐ ఆఫన్ మీట్ హెయిర్ అంటే ఏంటండి ఇట్స్ ఎ ప్లూరల్ ఫామ్ నువ్వు నేను కలిసి కలిసే వాళ్ళము అనేసి సో ఇక్కడ ఏంటి యూ అండ్ ఆఫన్ మీట్ అంటే ఇక్కడ మనకి ఏం తీసుకోవాలండి వర్బ్ ఏముంటే చూడండి మీట్ సో మీట్ అనేది ప్రెజెంట్ టెన్స్లో ఉంది కాబట్టి డూ పెట్టేసాము ఎందుకు డూ పెట్టాము ప్రెజెంట్ టెన్స్లో ఉన్నప్పుడు అంటే హీ అండ్ షీ అనుకున్నాం అనుకోండి థర్డ్ పర్సన్ సింగులర్స్ థర్డ్ పర్సన్స్ కాబట్టి అక్కడ డజ్ వస్తుంది బట్ యూ అండ్ ఐ అన్నప్పుడు మనకి ఇక్కడ ప్రెజెంట్ టెన్స్లో డూ అనేది వచ్చింది సెంటెన్స్ ఈజ్ ఇన్ పాజిటివ్ దాట్స్ వై వి రైట్ నెగిటివ్ ఎందుకంటే ఆఫన్ అనేది పాజిటివ్ ఫామ్ అనమాట ఆఫన్ అనేది ఇప్పుడు కూడా పాజిటివ్ ఫామ్ కాబట్టి సెంటెన్స్ మనం నెగిటివ్లో రాసేసాము ఇక్కడ యూ అండ్ ఐ అంటే ఏంటి ఇక్కడ మన నువ్వు నేను కలిసి అన్నప్పుడు మనము కలిసే కదండి కాబట్టి అక్కడ ప్రొనౌన్ వి అనేది పెట్టేశాం అండ్ నెక్స్ట్ మనము ఇంపరేటివ్ సెంటెన్స్ చూద్దాం కమాండ్స్ అండ్ రిక్వెస్ట్ చూద్దాం చూడండి గో దేర్ అన్నప్పుడు అక్కడికి వెళ్ళు అంటే ఎవరికి చెప్తామండి ఎదుటి వ్యక్తికే చెప్తాను నువ్వు సెకండ్ పర్సన్కే చెప్తాం కదా సో గో దేర్ అన్నప్పుడు ఏమొస్తుంది యూ అనే సబ్జెక్ట్ని మనం అక్కడ ఎక్స్పెక్ట్ చేసుకోవాలి సో ఏం చేయాలి ఇక్కడ గో దేర్ అనేది సెంటెన్స్ పాజిటివ్లో ఉంది సో అక్కడ పాజిటివ్లో ఉన్నప్పుడు సెంటెన్స్ నెగిటివ్లో క్వశ్చన్ ట్యాగ్స్ నెగిటివ్లో రావాలి కాబట్టి ఏమవుతుందంటే ఇక్కడ విల్ అనేది పాజిటివ్ ఓంట్ అనేది నెగిటివ్ కాబట్టి ఏం చేస్తున్నామంటే పాజిటివ్కి ఓంట్ పెట్టేసి ఎదుటి వ్యక్తికి చెప్తున్నాం కాబట్టి యూ ఓంట్ యూ గో దేర్ ఓంట్ యూ ఇక్కడికి వెళ్ళు వెళ్ళవా అనేసి అలాగే నెగిటివ్ సెంటెన్స్ చూడండి డోంట్ గో దేర్ అక్కడికి వెళ్ళొద్దు అనేసి అన్నాం అనుకో నెగిటివ్ సెంటెన్స్లో ఉంది కాబట్టి మన క్వశ్చన్ టైప్ పాజిటివ్లో విల్ యూ అనేది ఇక్కడ రాసేసాం నెక్స్ట్ ప్లీజ్ గెట్ ఏ కప్ ఆఫ్ కాఫీ ఒక కప్ ఆఫ్ కాఫీని తెచ్చియండి ప్లీజ్ అన్నారు సో ప్లీజ్ అనేది వచ్చినప్పుడు రిక్వెస్ట్ ఇంపరేటివ్ సెంటెన్స్లో వచ్చినప్పుడు మన క్వశ్చన్ ట్యాగ్ అనేది ఎలా ఉంటుందంటే వుడ్ యూ అలాగా నా రాసేస్తాం సో అలాగనే మనకు క్వశ్చన్ ట్యాగ్ చూడండి స్టేట్మెంట్ కెన్ ఉందనుకోండి మనము కాంట్ అనేది నెగిటివ్లో రాస్తామన్నమాట లెట్ అస్ సీ సమ్ మోర్ ఎగ్జాంపుల్స్ చూడండి ఐ కెన్ డూ ఇట్ సో ఇక్కడ వర్బ్ అండ్ ప్రొనౌన్ గమనిస్తే చూడండి కెన్ అనేది వర్బ్ సో కెన్ రాసాం సెంటెన్స్ పాజిటివ్లో ఉంది కాబట్టి నాట్ అనే నెగిటివ్ పెట్టాం ఐ అనేటటువంటి ప్రొనౌన్ ఇట్లా పెట్టాం ఐ కెన్ డూ ఇట్ కాంట్ ఐ నేను ఈ పని చేయగలను చేయలేనా అనేసి ఇక్కడ మనం క్వశ్చన్ ట్యాగ్ని రాసాం He has been writing a letter. He has been cooking for an hour. అలాగే has been అనేది కంటిన్యూస్ సెంటెన్స్ ఉందని అనుకోండి. సో కంటిన్యూస్ సెంటెన్స్ కానీ ఏదైనా కానీ మనం అబ్జర్వ్ చేస్తుంది ఆక్సిలరీ వర్బ్స్. సో has an auxiliary verb అట్లే పెట్టాము.
సెంటెన్స్ పాజిటివ్ లో ఉంది కాబట్టి క్వశ్చన్ ట్యాగ్ నెగిటివ్ లో పెట్టేసి ఫిమేల్ సబ్జెక్ట్ కాబట్టి హీ పెట్టేసి క్వశ్చన్ మార్క్ పెట్టేసాం. సో హాజంట్ హీ, హాజంట్ హీ. నెక్స్ట్ లెట్స్ మూవ్. లెట్స్ అన్నప్పుడు ఏమవుతుంది, పద వెళ్దాం అనేసి కలిసి వస్తుంది అనమాట, ప్లూరల్లో వస్తుంది. కాబట్టి లెట్స్ మూవ్ పాజిటివ్లో ఉంది కాబట్టి నెగిటివ్లో మనం క్వశ్చన్ ట్యాగ్ రాయాలా. సో షెల్కి నెగిటివ్ ఏంటి, షెల్ నాట్, షాంట్. కాబట్టి షాంట్ వి అనేది మన క్వశ్చన్ ట్యాగ్ అవుతుంది. హీ కుడ్ రన్. సో కుడ్ అనేది మనకి ఇక్కడ ఆబ్జర్వేటివ్ చూసినామంటే పాజిటివ్ సెంటెన్స్ ఉంది కాబట్టి కుడింట్ హీ. నెక్స్ట్ దోస్ బ్యాగ్స్ ఆర్ ఎంప్టీ. సో ఇక్కడ దోస్ అనేది ఇచ్చారనమాట, దోస్ బ్యాగ్స్లో దోస్ సబ్జెక్ట్గా ఉంది కాబట్టి. సో ఆర్ అనే వర్బ్ని పెట్టేసాము, పాజిటివ్లో సెంటెన్స్ ఉంది కాబట్టి నెగిటివ్లో పెట్టేసాము. ఈ దోస్ అనేది ప్లూరల్ ఫామ్ కాబట్టి మనము ఇక్కడ ప్రొనౌన్ దే పెట్టాం. అదే దిస్ అండ్ దట్ ఉంది అనుకోండి, ఇట్ ప్రొనౌన్ పెడతాం. దీస్ అండ్ దోస్ ఉన్నప్పుడు దే ప్రొనౌన్ని యూజ్ చేస్తాం. నెక్స్ట్ హీఈస్ లేజీ. ఇక్కడ మనం అపాస్ట్రఫీ ఉన్నప్పుడు చెప్పాను ఈజ్, వాజ్, హ్యాస్ ఏదైనా వస్తుందని. ఓనర్షిప్ ఉన్నప్పుడు హీ హ్యాస్ అనుకుంటాము. ఇక్కడ హీఈస్ లేజీ జనరల్గా చెప్పారు అన్నప్పుడు ఏమవుతుందంటే ఈ అపాస్ట్రఫీ ఎస్సి ఈజ్ అనేసి. సో హీఈస్ లేజీ అని అర్థం. సో ఇక్కడ ఈజ్ ఉంది కాబట్టి ఈ ఔజ్లర్ ఎట్లా పెట్టేసా, పాజిటివ్ సెంటెన్స్కి నెగిటివ్ పెట్టేసి హీ అనేది మెన్షన్ చేసాం. నెక్స్ట్ ఇక్కడ చూడండి సేమ్ సెంటెన్స్ హీఈస్, బట్ హీఈస్ ఇన్ చెన్నై ఎస్టర్డే. హీఈస్ ఇన్ చెన్నై ఎస్టర్డే, అతను చెన్నైలో ఉన్నాడు. ఎప్పుడు అంటే ఎస్టర్డే. ఇక్కడ ఎస్టర్డే అంటే మనకు అర్థమైపోతుంది పాస్ట్ టెన్స్. సో పాస్ట్ టెన్స్ అన్నప్పుడు ఇక్కడ ఈజ్ కాదు వాజ్ ఉంటుంది. సో హీ వాజ్ ఇన్ చెన్నై ఇన్ ఎస్టర్డే అనేసి అనమాట. సో అప్పుడు ఏమవుతుందంటే చూడండి క్వశ్చన్ టైం. సో ఎస్టర్డే అంటే మా పాస్ట్ టెన్స్ కాబట్టి వాజ్, పాజిటివ్ సెంటెన్స్ కాబట్టి నెగిటివ్ పెట్టేసాం నాట్ హీ, వాజంట్ హీ అనే క్వశ్చన్ ట్యాగ్ ఇక్కడ వస్తుంది. నెక్స్ట్ నథింగ్ కెన్ మూవింగ్ ఇట్, నథింగ్ కెన్ మూవ్ ఇట్. ఇతను అది ఏది దాన్ని కదల్చేయచ్చు. నథింగ్ అనేది నెగిటివ్లో ఉంది అని అర్థం. నెక్స్ట్ థింగ్స్కి సంబంధించింది కాబట్టి ఇట్ అనే ప్రణామం వస్తుంది. నెగిటివ్ సెంటెన్స్లో ఉంది కాబట్టి ఈ కెన్ అనేది, కెనాట్ అనేది రాదన్నమాట. సెంటెన్స్ నెగిటివ్లో ఉంది కాబట్టి కెన్ కెన్ అట్లే పెట్టేసాం, కెనెట్ అనేది ఇక్కడ వస్తుంది అనమాట. నెక్స్ట్ ఐఎమ్ నాట్ యాంగ్రీ. ఇక్కడ ఏంటి, యామ్ ఉంటే ఆర్ వస్తుంది అని చెప్పినాం, కానీ యామ్ నాట్, యామ్ ఇంట్ అనేది నెగిటివ్లో ఉంది స్టేట్మెంట్ అంటే మనం యామ్ అనే పాజిటివ్నే ఇక్కడే వాడేస్తాం. యామ్ ఐ అనేది క్వశ్చన్ ట్యాగ్ వస్తుంది అనమాట. హీ వాంట్ గో. సో వాంట్ మీన్స్ విల్ నాట్ గో అని అర్థం. సో ఇక్కడ నెగిటివ్ సెంటెన్స్లో ఉంది కాబట్టి మనం పాజిటివ్లో ఏం చెప్తాం, వాంట్ ఉంటే విల్, నెక్స్ట్ ప్రొనౌన్ హీ పెట్టేస్తాం విల్ హీ అనేసి. సో చిన్న టిప్స్ ఫాలో అవ్వకండి. క్వశ్చన్ ట్యాగ్ అనేది ఇది 20 out of 20, 50 out of 50 ఎనీ ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూలో మీరు ఓవర్ స్కోర్ ఫుల్ స్కోర్ని తెచ్చుకోవచ్చు అన్నమాట. థ్యాంక్ యూ.